마리수의 저주, 도시를 뒤흔드는 가해자들의 외침. 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹은 단순한 괴롭힘이 아닙니다. 이는 조종된 광기의 극단적인 형태일 수 있으며 가해자들은 스스로 생각한다고 믿지만 전파 무기와 뇌파 생체 실험의 영향으로 조종된 상태일 가능성이 큽니다. 결국 이 시스템은 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해봅시다. 제목 마리수의 저주 도시를 뒤흔드는 가해자들의 외침. 도시의 어느 한 구석 마리수들이 그들의 비밀스러운 모임을 갖고 있다. 그들은 마치 연인에 대한 집착처럼 그 누구보다도 피해자에게 애정을 쏟고 있다. 누가 그들의 관심 법칙을 알겠는가? 화창한 아침 출근길에 오른 피해자는 평소와 다름없이 일상에 빠져 있었다. 그러나 슬며시 들리는 속삭임에 예민하게 반응하게 되었다. 저기 봐 또 왔네. 라는 멀리서의 음성이 자신의 존재를 어지럽히기 시작했다. 인사도 하지 않고 바로 지나가는 오토바이 배달부가 고개를 돌리며 살짝 미소 지었다. 너 사실 나 기다렸지. 라는 듯한 외침 뒤로 떠나는 그의 모습은 마치 드라마의 한 장면과 같았다. 무슨 연인 관계라도 되는 듯 하지 아닌가? 부서진 공사장에서 메마른 연기를 내뿜으며 일하는 인부가 말했다. 이젠 넘쳐흐르는 물이 되어 너를 흠뻑 적셔주고 싶어. 제대로 날카로운 유머로 흘러간 감정이다. 도시 전체가 이 가해자들의 생소한 사랑에 빠져 질투하는 모습은 실소를 자아낸다. 도대체 이들은 왜 자신을 소외된 사랑의 주인공으로 여기고 있을까? 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.